আমার আইজকু বারইছি, আমার উপরে চাইরটা মামলা, আমি বুলে গরু চুরি করছি, কিন্তু তারা যেন আমার বাপর সম্পত্তি চুরি করছে, ইটা কেউ মাতরা না। আউক্কা, আও। প্রশ্ন অইলো, মেয়েদের হক দেওয়া অইলো না কেনে? কেনে? মুসলমান মহানগর, শাহজালালর মহানগরো ফুরিন্তর হক মারানি অর কেনে? কেনে মারা দেওয়া অইলো না? ও সম্পত্তি, সব দোকানদার, আমি একটুক্ষণ থাকি মাতি, আর লাইন ওবায়দি আউক্কা। আমার বাবার ও দেখায়নি, 60 ডেসিমেল। বাবা মরছইন 2004, ওকে? 2004। আইজকু 2022 চলের নানি, হ্যাঁ? 2022। সো 2022 যদি চলের, তে প্রশ্ন অইলো, মেয়েদের হক দেওয়া অইলো না কেনে? কেনে? মুসলমান মহানগর, শাহজালালর মহানগরো ফুরিন্তর হক মারানি অর কেনে? কেনে মারা দেওয়া অইলো না? কেনে আমি ফিটানি পাইয়ার? কেনে দোকানদাররা, তারা জানো নি, তারা অত বড় খারাপ, তারা দোকানদার জানো নি, তারা কেস করছে আমার উপরে 22 তারিখ, 22 তারিখ। তারা ফ্রড করের, দোকানদাররা সবে, রাইট? ওই দেখো, 60 ডেসিমেল খাইবার লাগি সবে নমাজ পড়রা, রোজা রাখরা, আমার দুখ অইবো না নি? আর আইজকু আমি আলহাজ আব্দুল মুকিত চৌধুরীর মেয়ে অইয়া তারা আমারে দিছে না, আর দোকানদাররা দখল করিয়া রাখছে। অইলো কাদির মিয়া, কাদির মিয়া কিতা করছে? যমুনা, যমুনা, ও ছেলে, আমারে যে বৈধ হে লুকার, হে জানো নি, তারা আমার উপরে জানো নি যে অবস্থা করছে। কাদির মিয়া আমারে বদমাশ ডাকছইন, তান মেয়েরা ও যেন হিজাব ফিন্দো, একজন বুলে ইঞ্জিনিয়ারিং পড়ইন, বুঝছইন নি? তারারে বারবার কইছি, "মা, তুমরা ইনো জড়িত অইও না, ইনো ফ্রড অইয়া যার।" তাই আরো বাদে, তাই বুলে ইঞ্জিনিয়ারিং, রাইট? দেখাই না জানো, তারা নিকাবি, বুঝছইন নি? তারারে আমি প্রোটেকশন দিয়ার। তুমারে বারবার কইছি, তুমার বাপে ফ্রড করছইন, fraud, fraud, fraud. আমার সম্পত্তি মারিয়া গেছে বেটায়। কিন্তু তারা জানো নি, বইয়া সবে আসিছে। আর ও যেন আমি একলা মহিলা। কাদির মিয়ায় জানোইন নি, তাইন আমারে উকিল লাগাইয়া কইছইন তোরে সাহায্য করমু। কিওর চাক্কু দিয়া বেটায় সারা আমার শত্রুর লগে, এখন আমি পাইছি, কাদির মিয়া আমার শত্রুর লগে। এখন এইন দৌড়িয়া, এখন বাগিয়া সৌদিত। এখন আমরা জানো নি, কাদির মিয়ারে কিলান আটকাইতাম সৌদি, আর সৌদির জেলও খাটাইতা, অখটা আমি খাম। তো অইলো, আচ্ছা, আচ্ছা। ইটার নাম কিতা? ই দোকানর নাম কিতা? যমুনা। ই দোকানর নাম কিতা? যমুনা। যমুনা, না, না। এই, যমুনা। আমার দুঃখে মাতিয়ার, মাফ করিয়া দেউক্কা, আউক্কা। তো অইলো এক দোকানদার জড়িত আমার বনি জামাইর লগে, আর টাকা দের, আর হে আমার বাপর ওসিয়তনামা পড়িয়া হে জানে যেন তিন ভাগর এক ভাগ যাইতো গরিবর কাছে, কাদিরে মানছে না। আর উঠিয়া কয়, জানো নি কিতা? তুমি ডিএনএ টেস্টিং করো, ডিএনএ টেস্টিং করো, কারণ তুমি আলহাজ আব্দুল মুকিত চৌধুরীর মেয়ে নি।